ރައިޓްސް ކޮމިޝަން އޮފް ދަ މޯލްޑިވްސްގެ ނާއިބް ރައީސް ކަމަށް ގާފް ޒޭނާ އަލްފާޟިލާ މޫމިނާ ވަހީދު އައްޔަން ކުރުމާ މެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 68، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 67، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް. ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ވެސް ނެތް. ވޯޓުގައި ބައިވެރިވި މެމްބަރުންގެ އަދަދު 67، ފާސްވުމަށް ބޭނުންވާ އަދަދު 34. އެހެންކަމުން، ގާފް ޒޭނާ އަލްފާޟިލާ މޫމިނާ ވަހީދު ހިއުމަން ރައިޓްސް ކޮމިޝަން އޮފް ދަ މޯލްޑިވްސްގެ ނާއިބް ރައީސް ކަމުގެ މަގާމަށް އައްޔަން ކުރެވުމަށް ފެނިވަޑައިގަންނަވާ ކަމަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނުއަސާސީގެ 129 ވަނަ މާއްދާގެ ހާގެ ދަށުން މިނިސްޓަރ އޮފް ފިނޭންސް އެންޑް ޕްލޭނިންގގެ މަގާމަށް އައްޔަންކުރައްވާފައިވާ ތާ ބުރުނީ ނިވާދޮށުގޭ އަލްފާޟިލް މޫސާ ޒަމީރަށް ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނުއަސާސީގެ 129 ވަނަ މާއްދާގެ ނޫނުގެ ދަށުން ރައްޔިތުންގެ މަޖިލީހުން ރުހުން ދިނުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 70، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 69، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް. ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ވެސް ނެތް. ވޯޓުގައި ބައިވެރިވި މެމްބަރުންގެ އަދަދު 69، ފާސްވުމަށް ބޭނުންވާ އަދަދު 35. އެހެންކަމުން، މިނިސްޓަރ އޮފް ފިނޭންސް އެންޑް ޕްލޭނިންގގެ މަގާމަށް އައްޔަންކުރައްވާފައިވާ ތާ ބުރުނީ ނިވާދޮށުގޭ އަލްފާޟިލް މޫސާ ޒަމީރަށް ރުހުން ދިނުމަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނުއަސާސީގެ 129 ވަނަ މާއްދާގެ ހާގެ ދަށުން، މިނިސްޓަރ އޮފް އެޑިއުކޭޝަން، ލޭބަރ އެންޑް ސްކިލްސް ޑިވެލޮޕްމަންޓްގެ މަގާމަށް އައްޔަންކުރައްވާފައިވާ މީމު އަލިފް ވެނީލާގޭ ޑޮކްޓަރ އަލީ ހައިދަރު އަޙްމަދަށް، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ގާނޫނުއަސާސީގެ 129 ވަނަ މާއްދާގެ ނޫނުގެ ދަށުން ރައްޔިތުންގެ މަޖިލީހުން ރުހުން ދިނުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 71، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 63، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު ހައެއް، ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް. ވޯޓުގައި ބައިވެރިވި މެމްބަރުންގެ އަދަދު 69، ފާސްވުމަށް ބޭނުންވާ 35. އެހެންކަމުން މިނިސްޓަރ އޮފް ހަޔަރ އެޑިއުކޭޝަން، ލޭބާ އެންޑް ސްކިލްސް ޑިވެލޮޕްމަންޓްގެ މަގާމަށް އައްޔަން ކުރައްވާފައިވާ މީމް އަލިފް ވެނީދާގެ ޑޮކްޓަރ އަލީ ހައިދަރު އަހުމަދަށް ރުހުން ދިނުމަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. މިއަދުގެ ހަތަރުވަނަ ވޯޓަށް ދަންނަވާލާނަން. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނުއަސާސީގެ 129 ވަނަ މާއްދާގެ ހާގެ ދަށުން މިނިސްޓަރ އޮފް އެގްރިކަލްޗަރ އެންޑް އެނިމަލް ވެލްފެއާގެ މަގާމަށް އައްޔަންކުރައްވާފައިވާ މީމް އަލިފް މާރާދަގެ ޑޮކްޓަރ މަރިޔަމް މާރިޔާ، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނުއަސާސީގެ 129 ވަނަ މާއްދާގެ ނޫނުގެ ދަށުން ރައްޔިތުންގެ މަޖިލީހުން ރުހުން ދިނުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 71، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 70، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް، ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ވެސް ނެތް. ވޯޓުގައި ބައިވެރިވި މެމްބަރުންގެ އަދަދު 70، ފާސްވުމަށް ބޭނުންވާ އަދަދު 36. އެހެންކަމުން، މިނިސްޓަރ އޮފް އެގްރިކަލްޗަރ އެންޑް އެނިމަލް ވެލްފެއާގެ މަގާމަށް އައްޔަންކުރައްވާފައިވާ މީމް އަލިފް މާރާދަގެ ޑޮކްޓަރ މަރިޔަމް މާރިޔާ ރުހުން ދިނުމަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. މިއަދުގެ ފަސްވަނަ ވޯޓާ ދެން މި ފަހު ވޯޓު، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނުއަސާސީގެ 129 ވަނަ މާއްދާގެ ހާގެ ދަށުން މިނިސްޓަރ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާގެ މަގާމަށް އައްޔަންކުރައްވާފައިވާ ގާފްދާލް ފިޔޯރީ ގުލްބަކާގޭ ޑޮކްޓަރ އަބްދުﷲ މުއްތަލިބަށް ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނުއަސާސީގެ 129 ވަނަ މާއްދާގެ ނޫނުގެ ދަށުން ރައްޔިތުންގެ މަޖިލީހުން ރުހުން ދިނުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 71، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 70، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް، ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ވެސް ނެތް. ވޯޓުގައި ބައިވެރިވި މެމްބަރުންގެ އަދަދު 70، ފާސްވުމަށް ބޭނުންވާ 36. އެހެންކަމުން، މިނިސްޓަރ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާގެ މަގާމަށް އައްޔަންކުރައްވާފައިވާ ގާފްދާލް ފިޔޯރީ ގުލްބަކާގޭ ޑޮކްޓަރ އަބްދުﷲ މުއްތަލިބަށް ރުހުން ދިނުމަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. ދެން މަޖިލީހުގެ ޖަލްސާ އޮންނާނީ މިއަދު ހަވީރު 4 ޖަހާއިރު. والحمد لله رب العالمين. މަޖިލިސް ނިމުނީ.